오늘은 개구리 송편 비늘을 만들어 볼게요. 먼저 코인 티슈에 물을 부어주시고요. 물티슈로 손을 먼저 닦아주세요. 그래야 비누 클레이가 손에 묻어나는 현상을 줄여줄 수 있답니다. 하얀색을 먼저 반죽해 볼게요. 나중에 눈 만들 부분을 조금 먼저 떼어놔주세요. 이렇게 예쁘게 송편 모양으로 만들어주세요. 분홍색, 초록색도 같은 방법으로 만들어주세요. 이제 눈과 볼 부분을 만들어줄 건데요. 조금씩 떼어서 동그랗고 납작하게 만들어주세요. 이제 만들어 놓은 눈을 붙여주실 건데요. 면봉을 이용해서 물을 살짝 바른 후 꼭 눌러서 붙여주세요. 이제 들어있는 면봉과 스틱을 이용하여서 개구리의 코와 윗부분을 만들어 줄 거예요. 눈동자 붙일 부분도 면봉으로 살짝 눌러주세요. 만들어 놓은 볼 부분도 붙여주세요. 이제 마지막으로 검은색 비누 클레이로 눈동자를 만들어 줄 거예요. 짜잔! 하얀색, 분홍색, 초록색 개구리 송편 완성! 나노가 간다. 좋아요 꾹꾹 구독